ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެ ފުރަތަމަވެސް ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަންގެ މި ހާއްސަ ޕްރެސް ކޮންފަރެންސަށް ވަޑައިން ދެއްވި ހުރިހާ މީޑިއާތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުންމެން މި މީޑިއާއާ އެކު މި ބައްދަލުކޮށްލީ އަޅުންމެން މިއަދު ނިމިދިޔަ އިންތިހާބާ ގުޅިގެން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް، ހާއްސަކޮށް ރައީސް ޔާމީންގެ ސަޕޯޓަރުންނަށް އަދި ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް މި އިންތިހާބުގަ އަޅުންމެންގެ ޕާޓީއަށް މަސައްކަތްކޮށްދެއްވި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖެއް ދިނުމުގެ ބޭނުމުގަ. އެނގިވަޑައިގަންނަވާނެ އަޅުންމެން މި ބައްދަލުކުރީ ދިވެހިރާއްޖޭގަ އުފެދިފައި މި ސަރުކާރަކާ ނޫން. މި އިންތިހާބުގަ އެތަކެއް ބައިވަރު ނުފޫޒުތަކެއް މި އިންތިހާބުގެ ތެރެއަށް ވަދެގެން ގޮސްފާ ވާކަން މީ ދިވެހިރާއްޖޭގެ ކުދިބޮޑު އެންމެން މިއަދު ދަންނަ ހަގީގަތެއް. އޭގެ ތެރޭގަ އަވަށްޓެރި އިންޑިއާގެ ނުފޫޒު އިންތިހާޔަށް މި އިންތިހާބުގެ ތެރެއަށް ވަދެފާ ވާކަމީ މީ އަޅުންމެން ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުން ގަބޫލުކުރާ އެއް ހަގީގަތް. ދިވެހި ދައުލަތުގެ އާމްދަނީއާ ނުބައްދަލު ހަރަދުތައް މި ދާއިރާއަށް ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވާ، މި ދާއިރާގެ ރައްޔިތުންގެ ސިކުނޑިތައް ދޮވުމަށްޓަކާ މި ސަރުކާރުން ކުރައްވާފާ ކަމީ މީ އަޅުންމެން ދިވެހި ލޮބުވެތި ރައްޔިތުން މިއަދު ގަބޫލުކުރާ އެއް ހަގީގަތް. އޭގެ ތެރޭގަ ނުފޫޒު ބޭނުންކުރުމުގެ ގޮތުން އެއް ދާއިރާގަ މިހާ ގިނަ ވަޒީފާ އުފެދުނު ދާއިރާއެއް އަޅުންމެންނަކަށް މި ފަހުގެ ތާރީހުގަ ފެނިފާ ނުވޭ. ކޮމަންޑޫއާ މޮރޮށީގަ 50 ވަޒީފާ އިންޖީނުގެއިން އެއްފަހަރާ އުފެދިގެން ދިޔަތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. މީ ނުފޫޒު. އަޅު މި ދަންނަވާލަނީ ކުރު ތަފްސީލްކޮށް ނުފޫޒު. އޭގެ އިތުރުން އިންޖީނުގެތަކުގަ ވަޒީފާ އަދާކުރަމުން ގެންދާ މުވައްޒަފުންނަށް އެމީހުން ވޯޓު ނުލައިފިއްޔާ ކަނޑާ ވައްޓާލާނެ ކަމަށް މި ފެނަކާގެ ވެރިންގެ ލެވެލްގަ ބިރުދައްކާފާވާ ކަމީ މީ ތިޔަ ލޮބުވެތި ހުރިހާ ރައްޔިތުން މިއަދު ދަންނާނެ ހަގީގަތެއް. ވަކިން ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ މަހުޖަނަކަށް ގާސިމް އިބްރާހީމަށް 10 މިލިއަން ރުފިޔާ ދިވެހި ދައުލަތުން ދީ، 10 މިލިއަން ރުފިޔާޔާ ވާ ވަރަށް ހަރަދު ކުރުމަށް ދަންނަވާ، އޭގެ ބަދަލެއްގެ ގޮތުގަ ސަރުކާރުން 52 މިލިއަން ރުފިޔާ ގާސިމް އިބްރާހީމަށް ދިންކަން މީ އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުން ދަންނަ ހަގީގަތެއް. މީ ނުފޫޒެއް. މި 10 މިލިއަން ރުފިޔާ ހަރަދު ކުރިކަން އަޅުންމެންނަށް އެނގެން އެބަހުރި. އަދި އޭގެ އިތުރުން މި 52 މިލިއަނުގެ ތެރެއިން ބާކީ ދެން ގޮސްފާވާ ހިސާބުތައް މި ކޯލިޝަނުން މިދަނީ މިހާރު ދެނެގަންނަމުން. އަދި އޭގެ އިތުރުން އެކަކު އެބައުޅޭ މީގެ ތެރެއިން ނެއްޓިގެން އުޅޭ އިމްރާން އަބްދުއްލޯ. އިމްރާން އަބްދުއްލޯ އޭނަގެ އަދާލަތު ޕާޓީން މި އިންތިހާބުގެ ތެރެއަށް ނުވަންނުމަށް އޮތީ ނިންމާފަ. އޭގެ ތެރޭގަ ތިބޭފުންނަށް ފެނިވަޑައިންނަވާނެ ޑޮކްޓަރ އިޔާޒާ، މި ޝޭހް ޒައިދު މެން ފަދަ އެބޭފުޅުންގެ އިލްމުވެރިންގެ މި މަޖިލީހުގެ ބޭފުޅުން މިކަމާ ދެކޮޅަށް ނުކުމެވަޑައިންނެވި ތަން ވެސް ތިބޭފުންނަށް ފެނިވަޑައިންނަވާނެ. އަދާލަތު ޕާޓީ މި އިންތިހާބުގެ ތެރެއަށް ވަންނަން ޖެހުނު ގޮތް ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުމެން މިރޭ ދަންނަވާލަން ބޭނުންވޭ. އެއީ މިއުޅޭ އަލިޕީއާ އަދާލަތު ޕާޓީގެ ރައީސް އިމްރާނުއާ ދެމީހުން ރައްޓެހި އަރަބި ގައުމެއްގެ ވިޔަފާރިވެރިޔަކަށް ރިސޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ ރަށެއް ދޭނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ދިނީމަ މިދެމީހުން މި ނުކުތީ މި އިންތިހާބަށް ކެމްޕޭން ކުރުމަށް. އެހެންވެ މިފަދަ އެތަކެއް ނުފޫޒެއްގެ ތެރެއިން ދުއިސައްތައެއްހާ ކުޑަކުޑަ މިންވަރެއްގެ ތަފާތަކުން އިންތިހާބު ކާމިޔާބީކަމަށް މި ސަރުކާރު ގަބޫލުކުރުމަކީ މީ ބޮޑު ބޮޑު ނަސްރެއް އަޅުންމެންނަށް ލިބިގެން ދިޔަ. މި އިންތިހާބުގަ އަޅުންމެންގެ ކެނޑިޑޭޓަށް މަސައްކަތްކުރޭ ހީވާގި ފަހުލަވާނުންނަށް ޕާޓީގެ ރައީސް، ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމާ ޕާޓީގެ ލީޑަޝިޕްގެ ނަމުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކީގަ މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ އަޅުންމެންގެ ލީޑަރުންގެ ތެރެއިން ޕީއެންސީގެ ރައީސް، ރައީސް އަބްދުރަހީމާ، ޕީއެންސީގެ ޕީޖީ ލީޑަރ އާދަމް ޝަރީފާ، އެމްޕީ އަހްމަދު ޝިޔާމް، ޕީޕީއެމްގެ ނާއިބް ރައީސް، ޕީޕީއެމްގެ ނާއިބް ރައީސް ތާ ގުރައިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޣައްސާން މައުމޫން، ދާއިރާގަ ތިއްބަވައިގެން ކުރެއްވި މަސައްކަތަށް އަޅުގަނޑުމެން މާލޭގަ މިތިބި ލީޑަރުންގެ ނަމުގަ އަދި ޕީއެންސީގެ ނާއިބް ރައީސް ނިމާލްއަށް އަޅުގަނޑުމެން ޕާޓީގެ ލީޑަޝިޕްގެ ނަމުގަ މިކޮޅުގަ ތިއްބެވި ލީޑަރުންނާ އަދި ރައީސް ޔާމީންގެ ނަންފުޅުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ގައުމިއްޔަތު ދިފާއު ކުރުމަށް މި ބޮޑު ދެ ބާރު ހާއްސަކޮށް ދިވެހި ސަރުކާރާ އިންޑިއާ ސަރުކާރުގެ ނުފޫޒުގެ ތެރެއިން މި ހިނގާދިޔަ އިންތިހާބުގަ ހިތްވަރާއެކީގަ އެންމެ ތަންފުކެއް ނުދީ މި ގައުމީ ޖިހާދުގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ފަހުން އަދި އަޅުގަނޑުމެންގެ ދެ ނާއިބް ރައީސުން ތިބޭފުޅުންނާ ވާހަކަފުޅު ދައްކަވާނެ. އެއަށްފަހު މީޑިއާގެ އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވާނަމަ އެ ފުރުސަތަށް އަޅުގަނޑުމެން ހުޅުވާލާނަން. އެންމެ ފުރަތަމަ މޭޔަރ މުއިއްޒު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، ދެންމެގަ ސުޖާވެސް ފާހަގަކުރެއްވި ފަދައިން މިއަދުގެ އިންތިޚާބަކީ ހަގީގަތުގަ ޕީޕީއެމްއަށް ކާމިޔާބީއެއް. އެހެން މި ދަންނަވަންޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މުޅި ދައުލަތް، މުޅި ސަރުކާރުގެ ހުރިހާ ބާރަކާ ނުފޫޒެއް ބޭނުންކޮށްގެން ކޮމަންޑޫ ދާއިރާގަ މި ވޭތުވެދިޔަ މަހެއްހާ ދުވަހު ދިޔައީ މަސައްކަތް ކުރަމުން. ފާޅުކަން ބޮޑު ގޮތެއްގަ އެއްވެސް ގާނޫނަކަށް ގަވާއިދަކަށް ބެލުމެއް ނެތި އެބޭފުޅުން ގެންދިޔައީ މަސައްކަތްތަކެއް ކުރަމުން. އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވޭ ތަރައްގީ ގެންނަން. ރައީސް ޔާމީންގެ ފިކުރަކީ ތަރައްގީގެ ފިކުރު. އެހެންވީމަ ކޮމަންޑޫ ދާއިރާއިން އަންނަމުންދާ ތަރައްގީ ނޫނިއްޔާ ގެންނާނެ ކަމަށް މި ހުވަފެން ދައްކާ ފައްޓާފަ ތަރައްގީއަކީ ހަމަ އަޅުގަނޑުމެން އެ ރައްޔިތުންނަށްޓަކާ ހަމަ އެ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން އުފާކުރާކަން. އެހެންނަމަސް ފެނިގެން ދިޔައީ ހަމަތަކާ އުސޫލުތަކާ ގާނޫނުތަކާ ހިލާފު އެތައް ކަމެއް ކުރަމުން ދިޔަ ތަން. ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ވަޒީފާތައް ވެސް އުފެއްދިގެން ދިޔައީ ގޭގެއަށް ފެނަކައިގެ ވެރިން ވަޑައިގެން މިގޭ ކޮން ކުދިންނަކަށްތޯ ވަޒީފާ ބޭނުންވަނީ އަހާ ހަމަ ވަގުތުން ވަޒީފާ ދެވިގެން ދިޔަތަން ފެނިގެން ދިޔަ. އަޅުގަނޑުމެން ހިސާބު ޖަހާލާއިރު ބިލިއަނެއްހާ ރުފިޔާ، ބިލިއަނެއްހާ ރުފިޔާ ކޮމަންޑޫ ދާއިރާއަށް މި އިންތިހާބާ ގުޅިގެން ވަނީ މި ކަނޑައަޅާ ހޭދަކުރަން ފަށާފަ. އެހެންވީމާ، ކޮމަންޑޫ ދާއިރާގެ އާބާދީއަށް ބަލާއިރު ބޮލަކަށް 3 ލައްކަ ރުފިޔާ ހޭދަކުރަން ފަށާފަ މިވަނީ. ފަށާފައޭ މި ދަންނަވާ ސަބަބަކީ، އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތާގަ ފެނިގެން ދާނެ މިއަށްވާ ގޮތް، މި ފެށިފަހުރި މަޝްރޫއުތަކަށް ވެގެން ދާ ގޮތް، އެ ވަޒީފާތަކަށް ވެގެން ދާ ގޮތް. އެހެންވީމަ، އިންތިހާބު ކާމިޔާބު ކުރުމަށްޓަކާ އޭސީސީ ވެސް ޕެރަލައިޒް ކުރުމަށް ފަހު، އޭސީސީގެ މެމްބަރުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދާނެ ފަސް މެމްބަރުން ވެސް ނެތް. އޭސީސީއަކު ނެތް މިއިން އެއްވެސް ކަމެއް ބެލޭނެ ނިޒާމެއް. އެހެންވީމަ ގަސްތުގަ ސަރުކާރުން އެތަން ވެސް ހަމަ އެހެލާފަ ބާއްވާފަ، އެބޭފުޅުން ބޭނުންވާ ގޮތަކަށް ކަންތައްތައް ގެންދިޔަ ތަން މި ފެނިގެން ދިޔައީ. ސީދާ އިންޑިއާގެ ނުފޫޒުން، އިންޑިއާގެ ބާރުގެ ދަށުން އަޅުގަނޑުމެންނަށް މިކަން ރޭވިގެން، ސަރުކާރުން ރާވައިގެން ކުރިއަށް ގެންދިޔަ ތަން މި ފެނިގެން މިދިޔަ. އެހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ، މިއަދުވެސް އަޅުގަނޑުމެންނަށް ކުޑަ ވަގުތުކޮޅަކަށް ނަމަސް ފެނިގެން ދިޔަ ބަޔާނެއް ވެސް، އިންޑިއާ އެމްބަސީން ނެރުނު ބަޔާނެއް. ފަހުން އެ ނެގިތަން ފެނުނީ. ރާޝިދަށް ވޯޓު ދިނުމަކީ ތަރައްގީއަށް ކޮންމެހެން ބޭނުންވާ ކަމެއް ކަމަށް އިލްތިމާސް ކުރެވިގެން ދިޔަތަން. އެހެންވީމަ މި ފެނިގެން މިދިޔައީ އެންމެ 230އެއްހާ ވޯޓު، އެންމެ 7%ގެ ތަފާތެއް އެކަނި ގެނެވިގެން ދިޔަތަން. އެއީ ހަގީގަތުގަ ވެސް މި ސަރުކާރު އެކަމަށްޓަކާ ލަދުގަންނާނެ ކަމެއް. އަޅުގަނޑުމެން އެކަން ފެނިގެން ދިޔަ، އަޅުގަނޑުމެން ތިބީ މާލޭގެ ވޯޓު ލީ މަރުކަޒު ތެރޭގަ. އެތަނުގަ ތިބި އެމްޑީޕީގެ އޮބްޒާވަރުންނާ، އޮފިޝަލުންނާ، އެމްޕީންނާ، އެމީހުންގެ މޫނުމައްޗަކު ނުފެނުނު އުފާވެރިކަމެއް. އެމީހުން ތިބީ ހައިރާންވެފަ. މުޅި ދައުލަތް އެއްކޮށް މަސައްކަތްކޮށްގެން ވެސް، ރައީސް ޔާމީން ގިނިކަންޏާ ކުރެއްވި މަސައްކަތުން އެބޭފުޅުންނަށް ފާހަގަވެގެން ދިޔައީ މި ގައުމުގަ ރައީސް ޔާމީނަށް އޮތް ތާއީދު. އެންމެ 230 ވޯޓު އިތުރަށް އެމީހުންނަށް ހޯދިގެން ދިޔަތަން. އެހެންވީމަ، މި ކަމަކީ އަޅުގަނޑުމެން ހިތްވަރު އާލާ ކުރަން ޖެހޭ ވަގުތެއް. މިކަމުން އަޅުގަނޑުމެން ހިތްވަރު ލިބިގަންނަންވީ. ކުރިއަށް ތަނަށް ރައީސް ޔާމީނާ އެކީގަ، ކުރިއަށް އޮތް ތަނުގަ މި ގައުމު ކަންކަމާގެން އަޅުގަނޑުމެން އިތުރު ހިތްވަރަކާއެކީގަ މަސައްކަތް ކުރަން ލިބުނު ވަގުތެއް މީ. އެހެންވީމަ، ޕީޕީއެމްގެ މެމްބަރުންނާ، ޕީޕީއެމްގެ ލީޑަޝިޕްގެ ތެރެއިން ރައީސް ޔާމީންގެ ލަފާފުޅާއެކީގަ ދާއިރާގަ މަސައްކަތް ކުރަމުންދާ ލީޑަޝިޕްގެ ބޭފުޅުންނާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ އަދިވެސް އަޅުގަނޑުވެސް ހަމަ ޝުކުރު ދަންނަވާ ހިތްވަރު ދެމުން، މި އިންތިޚާބަކީ ހަގީގަތުގަ ޕީޕީއެމްއަށް އަދި މި ގައުމަށް ވެސް ލިބުނު ކާމިޔާބެއް، އަދި މި ސަރުކާރަށް ލިބުނު ނާކާމިޔާބެއް ގޮތުގަ ނޫނިއްޔާ ނުވާކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ ދެ އިއްޒަތްތެރި ނާއިބް ރައީސް އަދި މޭޔަރ ދެންމެ ވަރަށް ތަފްސީލުކޮށް ކިޔާދެއްވީ ހަގީގަތުގަ މިއަދުގެ ކަންތައްތައް ވެގެން ދިޔަ ގޮތް. އެހެންނަމަވެސް އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ދަންނަވާލާނަން. މިއަދަކީ ހަގީގަތުގަ ބީޖޭޕީއަށް ވަރަށް އުފާވެރިކަން ލިބޭނެ ދުވަހެއް. ބީޖޭޕީގެ އަނިޔާވެރި ސަރުކާރަށް އަދި އެމްޑީއެން އުތެމަ ފަދަ ރާއްޖެ ބަދަލަކަށް ގެންނަން މިއުޅޭ މަކަރުވެރި ހީލަތްތެރި ބަދަލަކަށް ގެންނަން އުޅޭ ފަރާތްތައް މިއަދު ވަރަށް އުފާ ކުރާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިއަދު ޕީޕީއެމްގެ ލަޝްކަރު އަދި ރައީސް ޔާމީންގެ ފިކުރަށް ތާއީދު ކުރާ އަޅުގަނޑުމެންގެ ވަޠަނީ ފިކުރު ދިފާއު ކުރާ ބޭފުޅުން މިއަދު މި ހޯއްދެވި ކާމިޔާބަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ ކާމިޔާބެއް. މިއާއެކު އަޅުގަނޑު ދަންނަވާލަން، ދެންމެ މޭޔަރ ވިދާޅުވި ފަދައިން، ދައުލަތުގެ ހުރިހާ ވަސީލަތްތަކެއް 1000% ބޭނުން ކުރަމުން ދިޔައީ. އެސްޓީއޯގެ ސްޓެލްކޯގެ ލޯންޗުގަ ރައީސް ނަޝީދު ދަތުރުކުރެއްވި. އެމްޑީޕީގެ އިސް ވެރިން ދަތުރުކުރެއްވީ ސަރުކާރުގެ ކުންފުނިތަކުގެ ލޯންޗްތަކުގަ. ސީދާ ކަނޑައެޅިގެން ހެއްކާ އެކު އެބަހުރި ފެނަކައިގެ އިސް ވެރިން މުވައްޒިފުންނަށް ބިރު ދައްކާ ވޯޓު ލާށޭ، މިގޮތަށް އެހެން ނޫނީ ވަޒީފާ ދޫކޮށްލާށޭ. 50 ވަޒީފާ ކުއްލިއަކަށް އުފެދިއްޖެ. އަޅުގަނޑު މިހާރު ކަންބޮޑުވަނީ ކޮމަންޑޫ ދާއިރާއިން އަޅަން އެ ވިދާޅުވި އެއާޕޯޓު އެހެން ކޮންމެސް ދިމާލެއްގަ އޮންނަ އިލެކްޝަންއަކަށް އަނެއްކާ ދިރޭ ރަހައިގެ ގޮތުގަ ދުއްވައިގެންފާނެތީ. ހަމަ ހިނގާދާނެ ކުއްލިއަކަށް. މީޑިއާ މިއަދު މިތާ ވަރަށް ގިނަ އަދަދަކަށް އެބަ ތިއްބެވި. ތިބޭފުޅުންގެ ކެމެރާތައް ރަނގަޅަށް ފޯކަސް ކުރައްވާ، ހަބަރުތައް ރަނގަޅަށް ބައްޓަން ކުރައްވާ. ރައްޔިތުން ހޭވެރިކަމާއެކު އަޅުގަނޑުމެން މި ސަރުކާރުން ގެނެސްފާނެ މަކަރުވެރި، ހީލަތްތެރި، އެތައް ބައިވަރު ނުކަސިޔާރު ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ސަމާލުކަމުގަ ބަހައްޓަވާ. ކޮމަންޑޫ ދާއިރާއަށް ވައުދުވި ކަންތައް އަޅުގަނޑަށް ޔަގީން މިހާރު ރައީސް ސޯލިހުގެ ހަނދުމަފުޅަކު ނުހުންނާނެ. އަޅުގަނޑުމެން ވާގި ދޭން ހޯދަން ބޭނުންވާ މިންވަރަކަށް އެ ވައުދުވީ ކަންތައްތައް ރިއަލައިޒް ކުރުމަށްޓަކާ ދެންމެ މޭޔަރު ވިދާޅުވި ފަދައިން ތަރައްގީގެ ފިކުރު މިތިބި ރެޑީގަ. އެހެންނަމަވެސް އެންމެ 200އެއްހާ ވޯޓު އިތުރަށް ކޮންމެ ވޯޓަކަށް 10 ވަރަކަށް ހާސް ރުފިޔާގެ ރޭޓުން ގަނެގެން ކާމިޔާބުވީ ކަމަށް ދެކެވަޑައި ނުގަންނަވާ. ބިލިއަނެއްހާ ރުފިޔާ، ބިލިއަނެއްހާ ރުފިޔާގެ ވައުދު އެ ދާއިރާއަށްވެ ރައްޔިތުންނަށް އޮޅުވާލި އޮޅުވާލުން އަޅުގަނޑުމެން ކުށްވެރި ކުރަން. އަދި އަދާލަތު ޕާޓީ 966 ވޯޓުން އަދާލަތު ޕާޓީގެ ލީޑަރުކަން ހޯއްދެވި އިމްރާނަށް އަޅުގަނޑު ދަންނަވާލަން. ރިސޯޓެއް ހަދަން ބޭރު ބަޔަކަށް ސަރުކާރުން ފަހި ކޮށްދޭނެ ކަން ވިދާޅުވެ އަދާލަތު ޕާޓީގެ ނަމުގަ އިމްރާން އަލީ ޒާހިރު އެ ކުރައްވާ މަސައްކަތަކީ ރާއްޖެއަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި، ވަރަށް ބޮޑެތި ގެއްލުންތައް ވެގެން ދާނެ ކަންތައް. ހަމަ އެއާއެކު 10 މިލިއަން ރުފިޔާ ދާއިރާއިން ހޭދަ ކުރުމަށްޓަކާ ޖުމްހޫރީ ޕާޓީގެ ލީޑަރަށް މި ފެބްރުއަރީ މަހުގެ ދެވަނަ ދުވަހު 52 މިލިއަން ރުފިޔާގެ ބަދަލު ކުއްލިއަކަށް ދީ ރައްޔިތުންނަށް އެ ފައިސާ ބެހުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރިކަން އަޅުގަނޑުމެންނަށް ހަބަރުތަކުން ފެނިގެން އަޑުއިވިގެން ދިޔަ. އެ މިހުންނަނީ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތައް. މި ހުރިހާ ކަމެއްގެ އަޑީގަ މިއޮތީ އިންޑިއާ. އެއީ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ. ބީޖޭޕީގެ ސަރުކާރާ އަޅުގަނޑު ވާހަކަ ފަށަމުން މިދެންނެވިހެން މި މީހުން މި ސަރުކާރު ބުނެދޭން މިއުޅެނީ ތިމަންނަމެން އަތުގަ ބާރު އޮތްކަން. އެހެންނަމަވެސް އެއްވެސް ވަރެއްގެ މާޔޫސްކަމެއް ނެތި އަޅުގަނޑު މިއަދުވެސް އިންޑިއާ ސިފައިން މިރާއްޖޭން ފޭބުމަށް ގޮވާލަން. އިންޑިއާ ސިފައިން ބޭލުމަށް، މިރާއްޖޭން ބޭލުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ރައީސް ޔާމީންގެ ފަހަތްޕުޅުގަ ދެން ދާނީ އަނެއްކާވެސް އިތުރު ގިޔަރަކަށް ކުރިއަށް. އަޅުގަނޑު ސުވާލުތަކަށް ހުޅުވާލާފަ ސުވާލުތަކާއެކު ޖަވާބު ހޯދުމަށްޓަކާ މިވަގުތު ޕޯޑިއަމުން އެއްކައިރި ވެލާނަން. ޝުޖާއާ ހަވާލުކޮށްލާނަން އަޅުގަނޑު. އެއްވެސް ސުވާލެއް އެބައޮތްތަ؟ އާދެ، ލަހު. ފުރަތަމަ ސުވާލަކީ ފާހަގަ ކުރައްވާފަ މި އިންތިޚާބަށް ވަރަށް ބޮޑެތި ނުފޫޒުތަކެއް ފޯރުވާފައިވާ ވާހަކަ. އަދި މިއަދުގަ އިންތިޚާބުގެ ވޯޓުލުން ކުރިއަށް ދިޔައިރުވެސް މި ރިޝްވަތު ބެހުމުގެ ކަންތައްތަކެއް ކުރިއަށް ގޮސްފައިވާތީ ތިބޭފުޅުން ވަނީ އެ މައްސަލަ އިލެކްޝަން ކޮމިޝަނަށް ވެސް ހުށައަޅާފަ. އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މިފަދަ ބައިވަރު ނުފޫޒުތަކެއް ހުރިއިރުގަ މި އިންތިޚާބުގެ ނަތީޖާ ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ؟ މިހެން އުފެދިފަ ހުރި މައްސަލަތަކާ ދޭތެރޭގަ ތިބޭފުޅުން ދެން އަމަލު ކުރައްވާނީ ކިހިނެއްތޯ؟ ދެވަނަ ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި އިންތިޚާބު އެމްޑީޕީއަށް ކާމިޔާބުވުމާ ގުޅިގެން އެމްޑީޕީން އެބަ ސިފަކުރޭ މިހާރު އިދިކޮޅު ކޯލިޝަނުން އިސްނަގައިގެން ކުރިއަށް މިގެންދާ އިންޑިއާ އައުޓް ކެމްޕޭނަށް ރައްޔިތުން ތާއީދު ނުކުރާކަން. އަދި ތިބޭފުޅުން ތި ފާޅުކުރައްވާ ކަންބޮޑުވުމަކީ މި ޖާއިޒް ކަންބޮޑުވުމެއް ނޫން ގޮތަށް އެބަ ފާހަގަކުރައްވާ. މިކަމާ މެދުގަ ކިހިނެއްތޯ ދެކިލައްވަނީ؟ އިންޑިއާ ސިފައިން ދިވެހި ރާއްޖޭގަ ތިބުމާ ދެކޮޅަށް މިކުރާ ކެމްޕޭނަކީ ރައްޔިތުންގެ ތެރޭގަ މި މަގުބޫލު ނޫނީ ރައްޔިތުން ގަބޫލުކުރާ ކެމްޕޭނެއްގެ ގޮތުގަ ދެކިލައްވަންތޯ މި ނަތީޖާތަކަށް ބަލާ؟ މި ނަތީޖާއަކުން އެމްޑީޕީ މޮޅެއް ނުވެޔޭ އިނގޭތޯ. އިންޑިއާ އައުޓް ހަރަކާތަކީ ދިވެހިން އެދޭ ހަރަކާތެއް. އެ ހަރަކާތް ދާނީ ބާރަށް ކުރިއަށް. އެ ހަރަކާތުގެ ކުރިމެރުމަކަށްޓަކާ ކޮންމެހެން އިތުރު ވާހަކަތަކެއް ދައްކަން ހަދާނެ ކަމެއް ނެތް. މާދަމާ ހަރަކާތް ފެށޭނެ އިނގޭތޯ. އެ ވާހަކައެއް އަޅުމެންނެއް ނެތް އިތުރަކަށް. އިންޑިއާ އައުޓް ހަރަކާތަކީ ގައުމީ ހަރަކާތެއް. އެ ހަރަކާތެއް ފަންޑް ނުކޮށްލެވޭނެ މި ނަތީޖާއަކު. މި ނަތީޖާއިން އެމްޑީޕީ ބައްޔޭ ވީ. އެމްޑީޕީ ބަލިވަނީ ކިހިނެއްތޯ؟ އެމްޑީޕީ ބަލިވެފަ އޮތީ ހުރިހާ ނުފޫޒަކާ، ބާރަކާ، އާރަކާ، ފައިސާ ބެހުމާ، ރަށް ދިނުމާ، ރިސޯޓު ދިނުމާ، ވަޒީފާ ދިނުމާ، ވަޒީފާ ބިރުދެއްކުމާ، ހުރިހާ އެއްޗެއްގެ މައްޗަށް 200 ވޯޓު. ނަތީޖާ ނުނިމެނީހެން އެންމެން ކާމިޔާބުވީމެސް ތިބެލަން ނުކެރުނު. އަޅުގަނޑުމެން މިއައީ ހިތްވަރާއެކީގަ ވޯޓުލާ މަރުކަޒުގަ އަޅުގަނޑުމެން ލީޑަރުން ތިބެލާފައޭ މި ނަތީޖާ ނިމެންދެކަން. ކާމިޔާބާއެކީގަ ޕީޕީއެމް މިއައީ. އެމެ މުޅި ދައުލަތް ގަނޑުކޮށް އެކުއެކީގަ ރައީސް ޔާމީނާ ދެކޮޅަށް ނުކުމެގެން މި ހޯދީ ޕީޕީއެމް ކާމިޔާބެކޭ. މި ނަތީޖާ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަމޭ. އަޅުގަނޑުމެން ހުންނާނެ އިލެކްޝަން ކޮމިޝަނަށް މައްސަލަ ލާފަ، ލައިވް ކޮށްލާފަ. ރޭގަ އޮންނާނެ މައްސަލަ ލޮޖްކޮށްފަ. އިނގޭތޯ؟ ފާޑެއްގެ މީހަކު ގޮއްސަ މި ފޯކައިދޫ އިންޖީނުގެއަށް ވަދެފަ ކަނޑާ ވައްޓާލާނަމޭ ބުނީ. މި ވޯޓު ކަރުދާ، ވޯޓު ލާ ނުދިޔުމަށް، އިނގޭތޯ؟ ވޯޓު ލާ ނުދިޔުމަށް، އެމްޑީއަށް އެއްބާރުލުން ދިނުމަކީ ވޯޓު ލާ ނުދިޔުމޭ. އައިޑީ ކާޑު ދޭށޭ. މިވަރަށް ނުފޫޒު ފޯރާފައި އިންތިހާބެއްގެ ނަތީޖާ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރާނެއްނުތޯ؟ ލަހުތި ސުވާލު ކުރާއިރު ވެސް އެނގެން ޖެހޭނެއްނު މި ނުފޫޒުން ފުރިފަވާ އިންތިހާބެއްކަން. މި އިންތިހާބުގެ ނަތީޖާ އަޅުވާފަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ތާއީދު ކުރަނީ، މި އިންޑިއާ އައުޓަކީ ދިވެހި ރައްޔިތުން ތާއީދު ކުރާ ހަރަކާތެއް ނޫނޭ ބުނުމުގެ އެއްވެސް ފުރުސަތެއް އެމްޑީޕީއަކަށް ނެތޭ. މި އިންތިހާބުގެ ނަތީޖާއިން ވެސް ވާދަކުރީ ތިން ފިކުރެއް، ތިން ޕާޓީއެއް. އެމްޑީޕީގެ ނަތީޖާ ތިބޭފުޅުން ވަޒަންކޮށްލާ. ކިހިނެއްތޯ އެމްޑީޕީއަށްތޯ ތާއީދު އޮތީ؟ ނެތޭ އިނގޭތޯ. މި ހުރިހާ ނުފޫޒަކާ އާރާ ބާރާ ކޯލިޝަން ޕާޓްނަރުންނަށް ރަށް ފަޅު ގިރި ހާ ހުރިހާ އެއްޗެއް ދީގެން ވެސް އަޅުގަނޑުމެން މިތިބީ ވަރަށް ފުދިލައިގެން ރަނގަޅު ހިސާބެއްގަ މިތިބީ. އެހެންވެ މި ހަރަކާތް ދާނީ ބާރަށް ކުރިއަށް. އިނގޭތޯ؟ އިތުރު ސުވާލެއް؟ މާތު؟ ނެ. އެހެން ވަރަށް ރަނގަޅެއް ނޫންތޯ؟ އިތުރު އެއްޗެއް. އިތުރު އެއްޗެއް. އިތުރު ބޭފުޅެއްގެ ތިޔަ. އާދެ، މިއާ އެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިހާރު އަނެއްކާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އާ ރަށްތަކެއް މާކެޓަށް ނެރެފަ. މިވެސް ހަމަ އެޕާޓްމަންޓު ގަންނަ އަގުގަ އާ ރަށްތަކެއް. މި ދުނިޔޭގެ ހުރިހާ ފައިނޭންޝަލް ނިޒާމްތަކިން އެންމެ ނިކަމެތި ހާލަތަށް އައިސް އޮއްވަ ހެޔޮ އަގުގަ މި އިންތިހާބަށް އަތްގާތްކޮށްދިން ފަރާތްތަކަށް ރަށްތަކެއް ދޭންވެގެން އަނެއްކާވެސް ކުރާ ކަމެއް އިނގޭތޯ. އެހެންވީމަ، މި ނާތަހުޒީބު އެއްޗިހި ބެހުމާ ދައުލަތް ލޫޓުވުން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ކުރާ މަސައްކަތް އިތުރަށް ވަރުގަދަ ކުރަން. އޭސީސީ ކަށްވަޅުގަ ބާއްވައިގެން މިއަދު ސަރުކާރު ދައުލަތް ޖަވާބުދާރީ ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތި އެމްޑީޕީ ހީނުކުރައްވާށޭ މީ މާބޮޑު ކާމިޔާބީއެއްކަމަށް. މި ގޮނޑި 200އެއްހާ ވޯޓުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އަތުން ގެއްލިގެން ދިޔަ ދިޔުމަކީ، ދެންމެ ނާއިބް ރައީސް ޝުޖާ ފާހަގަކުރެއްވި ގޮތަށް މުޅި ދައުލަތް ސަރުކާރުގެ ހުރިހާ ކުންފުންޏެއް، ހުރިހާ ކުންފުންޏެއް، ސަރުކާރުގެ ވަކި ކުންފުންޏެއް އިސްތިސްނާކޮށްފައެއް ނޫން، ހުރިހާ ކުންފުންޏެއް، ސަރުކާރުގެ މިނިސްޓްރީތަކުގެ ބާރު، ސިޔާސީ ވަޒީފާތަކުގެ ބާރު، އަދި އެތައް ބައިވަރު ފައިސާ މިލިއަނުން މިލިއަނުން އުފުއްލައިގެން އަޅުގަނޑުމެންގެ ވޯޓާސްއަށް ރޭ ދަންވަރު ވަގުތުތަކުގަ ބިރު ދައްކައި އަޅުގަނޑު ހުންނާނެ މި މައްސަލަތައް އިލެކްޝަންސް ކަމިޝަނާ ހަމަޔަށް ފޮނުވާފަ. އޯޑިއޯ ވީޑިއޯ އެއްކޮށް ހުންނާ ފޮނުވާފަ. އެހެންވީމަ، މި ގޮތަށް ކަންތައްތައް ކޮށްފަ އެމްޑީޕީ ގަބޫލު ނުކުރާށޭ، ނުކުރާށޭ، އިންޑިއާ ސިފައިން މި ރާއްޖޭގަ ތިބެން ރައްޔިތުން ރުހުން ދީފިއޭ. އެމްޑީޕީ ގަބޫލު ނުކުރާށޭ، އިންޑިއާ ސިފައިން ބޭލުމަށް ޕީޕީއެމް ކުރާ މަސައްކަތް ހަމަ އެންމެ އިންޗިއެއްވެސް ފަހަތަށް ޖެހިދާނެކަމަށް މާދަމާ އަޅުގަނޑުމެން މަސައްކަތަށް ނުކުންނާނަން. އިރާދަކުރެއްވިޔާ މާދަމާ އަޅުގަނޑުމެންގެ ހަރަކާތްތައް އަދި މިއަށްވުރެ ވަރުގަދަޔަށް ޖައްސާނަން. އެހެންވެ ދެންމެ ނާއިބް ރައީސް ޝުޖާ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންނަށް މިލިބުނު ކާމިޔާބީގަ، އަޅުގަނޑުމެންނަށް މިލިބުނު ހިތްވަރުގަ، އަޅުގަނޑުމެން ދާނީ އިންޝާﷲ ކުރިއަށް. އަޅުގަނޑުމެން ޕްރެސް ކޮންފަރެންސް ނިންމާލަމުން ވެސް ޕީޕީއެމްގެ އެތައް ހާސް ސަޕޯޓަރުންނަކަށް ހިތްވަރު ދެން އަދި ގޮވާލަން. ތިބޭފުޅުން މާޔޫސް ނުވާށޭ. މިއަދު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިލިބުނީ ވަރަށް ބޮޑު ކާމިޔާބެކޭ އިންޝާﷲ. އިނގޭތޯ، އަޅުގަނޑަށް ހީވަނީ ސުވާލެއް އުފެދިއްޖެހެން. އަޅުގަނޑަށް ހީވަނީ މޭޔަރަށް އަމާޒުވެގެން އަންނަ ސުވާލެއް ހެން. މޭޔަރަށް އަޅުގަނޑު ޕޯޑިއަމް ހަވާލުކޮށްލާނަން. އަޅުގަނޑު ސުވާލު ސީދާ މޭޔަރަކަށް ނޫން، ހަމަ ދެން ތިބޭފުޅުން ހަމަ ޖަވާބެއް ދެއްވިއްޔާ ރަނގަޅުވާނެ. މި އިންތިޚާބަށް ކެމްޕޭން ކުރި ދުވަސްވަރުގަ ހަމަ ލީޑަރޝިޕްގެ ވަރަށް ގިނަ ބޭބޭފުޅުން ފާހަގަ ކުރައްވާފައިވޭ. ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަނަކީ 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ ތިބޭފުޅުން އަޅުއްވާނެ ފުރަތަމަ ފިޔަވަޅުގެ ގޮތުގަ. މި އިންތިޚާބުގެ ނަތީޖާއާ ދޭތެރޭގަ މިދެކެވުނު ވާހަކަތަކަށް ބަލާލާފަ އަޅުގަނޑު ހިތުގަ އުފެދުނު ސުވާލަކީ ކިހިނެއްތޯއޭ ތިބޭފުޅުންނަށް މިހާރު ޕީޕީއެމް ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަންގެ ލީޑަރޝިޕަށް 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ފެނިލައްވަނީ ތިބޭފުޅުންގެ މިހާރަށް ހުރި މި ވިސްނުންފުޅަކީ ކޮބާތޯއޭ، އަންދާޒާއެއް ކޮބާތޯ؟ އާދެ، ބޮޑު ތަފާތުން ﷲގެ ހެޔޮ ރަޙްމަތުން ރައީސް ޔާމީން 2023ގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރައްވާނެ. ޝައްކެއް އޮތް ކަމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑު ކުޑަކޮށް ދަންނަވާލާނަން. ކޮމަންޑޫ ދާއިރާގެ ނަތީޖާއަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު ރައްޔިތުން ވޯޓު ދީފަ ހުރި ގޮތް. ތިބޭފުޅުން ނޫސްވެރިން ތަފާސް ހިސާބު ބައްލަވާ. އަޅުގަނޑު މި އިސްކަންދަރު ސްކޫލުން ގެޔަށް އަންނަން ވެގެން މިތަނަށް އަންނަން ނުކުތްހާއިރުން އެމްޑީޕީ ކުދިންތަކެއް ބުނަނީ، ސުޖާއޭ އަހަރެމެން މިތިބީ 200 ވޯޓުން މޮޅުވެފައި. ބުނީމަ އަޅުން ދެންނެވީ، އަޅުގަނޑުމެންނާ ތިބޭފުޅުންނާ މާލެފުށިން އުޅެނީ 95 ވޯޓުގެ ތަފާތެކޭ. އެއީ ތިބޭފުޅުން މީގެ ކުރިން 280 ވޯޓު ތަފާތުކުރި ފޮއްޓެކޭ. އަތޮޅު ތެރޭގަ ރަށްރަށުން ބޮޑު ތަފާތު އެބަ ހުއްޓޭ މީގެ ކުރީގެ އިންތިހާބުތަކުން. މިހާރު ހުރީ ވަރަށް ކުޑަކުޑަ ތަފާތެކޭ. ވިސްނަބަލާށޭ، ބޮޑާ ނުވާށޭ، ކިބުރުވެރި ނުވާށޭ. ބޮޑު ސިންގާ ދެ ދައުލަތާ ދެކޮޅަށް އަޅުގަނޑުމެން ގިނިކަންޏާ ރައީސް ޔާމީން ނުކުމެވަޑައިގެން ކުރެއްވި މަސައްކަތޭ. އިންތިހާބުގެ ވޯޓު ލަމުން ދިޔައިރު، ފުޑު ބޭންކު ތެރޭގަ ބެންކު ހުޅުވައިގެން އުޅުނީ އެމްޑީޕީގެ ވިޔަފާރިވެރިން އައިސް އެތަނުގަ. އެ ހުރިހާ ނުފޫޒުތަކަކާ، އެ ހުރިހާ ނުފޫޒެއްގެ ބޭނުން ކުރަމުން ދިޔައިރުވެސް އަޅުގަނޑުމެން އޭގެ މައްޗަށް ހޯދި ނަސްރު މީ އެމްޑީޕީން ފަޚުރުވެރިވާންޖެހޭ ކާމިޔާބެއް ނޫނޭ. ބޮޑު ބައްޔަކުން އަޅުގަނޑުމެން މި ބަލިކުރީ. އިނގޭތޯ؟ ތިބޭފުޅުން ނޫސްވެރިން އެބަ ޖެހޭ ތިބޭފުޅުންގެ ލެންސްތައް، ތިބޭފުޅުންގެ ސުވާލުތައް ރައީސް ސޯލިހަށް އަމާޒު ކުރައްވަން. ދެން އަންނަ ނޫސްވެރިންގެ ބައްދަލުވުމެއްގެ މަނިކުފާނު އަންނައިރު، ކީއްވެގެންތޯ އިންތިހާބަކަށް ކުރިމަތިވެފަ އޮތްއިރު، ދިވެހިރާއްޖޭގެ އޭސީސީގަ މެމްބަރުން ނެތީ؟ އިންތިހާބުތަކާ ބެހޭ ގާނޫނުގަ އަޅުންމެން ކޮމްޕްލެއިންޓްސެއް ހުށައެޅީމަ، އެ މައްސަލަޔާ ކޮރަޕްޝަނާ ރިލޭޓްވާ ކަމެއްވިއްޔާ ދަނީ އޭސީސީއަށް. އެ ގާނޫނު ބުނާ ގޮތް. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ އޭސީސީއެއް ނެތް. މި އިންތިހާބެއްތަ މި ބޭއްވީ؟ އަޅުންމެން މި ސުވާލުތައް ކޮށްފީމޭ މީގަ ކުރިން ވެސް. މި ސުވާލުތަކަށް ދައުލަތަކަށް ޖަވާބެއް ނުދެވުނޭ. ދައުލަތުން އުޅުނީ އަޅުގަނޑުމެންގެ ފަހަތުން މި އިންތިހާބުގަ އަޅުގަނޑުމެންގެ މައްޗަށް ކުރިއެއް ހޯދާށޭ. ދެންމެ ލަހޫ ވިދާޅުވި ވާހަކަ ބޮޑު. އެ އިންޑިއާ އައުޓަކަށް ތާއީދެއް، އިންޑިއާ އައުޓަށް ތާއީދު އެބައޮތޭ މި ގައުމުގަ. އަޅުގަނޑުމެން ދައްކާނަމޭ ތާއީދު އޮތްކަން. އިންޑިއާ އައުޓަށް ތާއީދު އޮތްތޯ ނެތްތޯ ބަލަން ހިނގާ އިބްރާހިމް މުހައްމަދު ސޯލިހު އަޅުގަނޑުމެންނާއެކީ ވޯޓަކަށް ދާން މުޅި ގައުމުގަ. އޭރަށް އެނގޭނެ އިންޑިއާ އައުޓަށް ދިވެހި ރައްޔިތުން ތާއީދު އޮތްތޯ ނެތްތޯ. ދާއިރާއެއްގެ ބޮލަކަށް ދެންމެ މޭޔަރު ވިދާޅު ގޮތަށް 3 ލައްކައެއްހާ ރުފިޔާ އަންނަ ވަރަށް ރިޝްވަތު ބަހާފަ، މި ކުޑަކުޑަ އިންޖީނުގެ ގެތަކަށް 50 ވަޒީފާ ގަނޑުކޮށް ގޭތެރެ ސިޓިން ރޫމުން އެ ވަޒީފާ ދީފަ، ވޯޓު ނުދޭ މީހުން ކަނޑާނަމޭ ބުނެ، ރިޝްވަތު ބަހާ، ފައިސާ ބަހާ، މި ހުރިހާ ކަމެއް ކޮށްފަ، އަދި ބައްޔެއް ވީވެސް. ބަލިވެ މި ބުނަނީ މި އިންޑިއާ އައުޓަކަށް ތާއީދެއް ނެތްކަމެއް ވެގެން، މީ ބޯހަމަޖެހޭ ބައެއްވެސް ނޫނެއްނޫންތޯ؟ އަޅުންމެން މިތިބީ ފުދިގެންނޭ. އަޅުންމެންގެ މި ހަރަކާތެއް ނުހުއްޓޭނެ. މި ހަރަކާތް މި އިންޑިއާ އައުޓަށް އޮތް ތާއީދު ނެތްކަމަށް ދައްކަން އިންޑިއާއިން އުޅުނަކަސް ދިވެހިންނެއް ގަބޫލެއް ނުކުރޭ. ދިވެހި ރައްޔިތުން ގަބޫލެއް ނުކުރޭ އިނގޭތޯ. ގަބޫލު. އަޅުން އިންތިހާބު ހިނގަމުން ދިޔައިރު އިނގޭތޯ، ހިނގަމުން ދިޔައިރު އަޅުންމެން އެތާ ބޭރަށް ނުކޮށްލީމަ ރައްޔިތުން އެބަ ބުނޭ ސާބަހޭ ތި ކުރާ ހިތްވަރަށް. މިއޮއް ބައިވަރު ނުފޫޒާ، އިންޑިއާގެ ނުފޫޒާ، ފައިސާޔާ، މި ކޮންނަ ބޯޓާ، މި ހުރިހާ އެއްޗެއް ގެންގޮސް ކަލޭމެން ތިކުރަނީ ހާދަ ހިތްވަރުގަދަ މަސައްކަތެކޭ. އެއީ އަޅުންމެން ހޯދި ކާމިޔާބީއަކީ. އިނގޭތޯ؟ އެއީ އަޅުންމެން މީ ވަރަށް ބޮޑު ނަސްރެއް މި ހޯދީ. އެހެންވީ މި ސުވާލުތައް އެބަޖެހޭ މީޑިއާތަކުން ވެސް ދިވެހި ސަރުކާރަށް އެމްޑީޕީއަށް އަމާޒު ކޮށްލަން މިއަދު. ތާހިރުކޮށްތޯ ތި އުޅުނީ؟ ތާހިރު ދިރިއުޅުމެއްގަތޯ ތި އުޅުނީ؟ ތާހިރު އިންތިހާބެއްތޯ ތި ބޭއްވީ؟ ދިވެހި ރައްޔިތުންގެ ހައްގަށް އުނިކަމެއް އަންނަ ގޮތަށް އެއްވެސް ކަމެއް ކުރެއްވިން ހެއްޔޭ؟ ދިވެހި މި ވަޒީފާގަ ހުންނަ މީހާޔަށް ބިރު ދެއްކިންހޭ ނުދައްކަންހޭ؟ އެބަޖެހޭ ތިބޭފުޅުން ނޫސްވެރިން ސުވާލު ކޮށްލަން. އަޅުންމެން ހުންނާނެ ހެއްކާއެކީގަ މީޑިއާތަކަށް ތިލަކޮށްދީފަ މިކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ކުޑަވެސް މަޑުޖެހުމެއް ނާންނާނެ. ލީޑަރުން އެނބުރި ﷲ ގެ އިރާދަފުޅާއެކީ މާލެ ވަޑައިގަތީމަ، ރައީސް ޔާމީން އިސްނަންގަވައިގެން ހަމަ އެ ކުރައްވާ މަސައްކަތުގަ އަޅުންމެން އަނެއްކާ ތާވަލު ތުރައިގެން ބާރަށް ދާނީ ކުރިއަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހުރިހާ މީޑިއާތަކުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ނިންމާލަމުން ވެސް އަޅުންމެންގެ ލީޑަރުންގެ ފަރާތުން މި ތިން ރަށުގަ މަސައްކަތް ކުރެއްވި އަޅުންމެންގެ ލީޑަރުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހިތްވަރާއެކީ އަޒުމާއެކީގަ މަސައްކަތް ކުރެއްވި އަޅުންމެންގެ ހުރިހާ ސަޕޯޓަރުންނަށް، އަޅުންމެން ޕާޓީއަށް ވޯޓް ދެއްވި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ރައީސް ޔާމީންގެ ނަންފުޅުގަ ވަރަށް އިހުލާސްތެރި ކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މިއަދުގެ ޕްރެސް ނިންމާލާނަން. ހުރިހާ މީޑިއާތަކުން ވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.